Firstly, thank you media for being here and making our evening special. Thank you so much, everybody actually. So movie gurinchi cheppalante elago ma hero garu director sir cheptaru. Nen personally na characterization gurinchi cheptanu. Pallavi oka chala innocent sweet ammai. Basically meeru edaina movie lo chuste heroine ante like oka oka hero heroine preminchaaru oka lover और కొంచెం చుల్బులి క్యారెక్టర్ అలా ఉంటుంది కానీ ట్రాన్స్ఫర్మేషన్ చూడాలంటే అది చాలా కష్టం సో ఇన్ దిస్ ఫిల్మ్ ఒక హీరోయిన్ కి అంటే ఒక టీనేజర్ ఒక డాటర్ ఒక వైఫ్ అండ్ అ మదర్ అంటే ఒక చాలా రెస్పాన్సిబుల్ అంటే నేను ఈ క్యారెక్టర్ స్పెషల్ గా ప్లే చేసేటప్పుడు ఐ ఫెల్ట్ రియల్లీ రెస్పాన్సిబుల్ బికాజ్ ఇన్ని ట్రాన్స్ఫర్మేషన్స్ చేయడం చాలా కష్టం బట్ డెఫినెట్లీ థ్యాంక్ యూ యుగంధర్ సార్ యూ మేడ్ ఇట్ వెరీ ఈజీ ఫర్ అస్ So it has been a beautiful journey. First, you know, script vinangane is going to be challenging for me, but as I like challenging roles, I was very excited and at the same time nervous too. But it has been a beautiful journey. The entire team chala help chesaru, support chesaru, of course. And meeru trailer chuste meeku of course telusu untundi. It is very thrilling. Mana Nitin garu hero, he has played triple action, and I think you are wonderful. Yeah. So it is very thrilling, exciting, oka different concept. Of course meeru title vinagane ee movie ante koncham confusing anipistadi, enti different ga undi ee movie, kani meeru jagrataga chuste ante movie ardham aipothi. Finally today we are here, 5th March guys, 5th March we are coming, and I hope this has to be a hit. Not hit, but yeah, it has to be a hit. And please support us. Songs in the beautiful ga unnai, and of course you can see every frame has been like designed in a such a beautiful way. Time teeskunaru, it has been a time taking process, but final output is very beautiful, and I'm sure meer movie chuste movie theater nunchi bite koste you will definitely say that yes, it is a perfect blockbuster ani. And of course mana director sir maku support chesaru, kani alage na tho okoka deck 35 times change charu, adi vere vishayam. But still, he has been very supporting. So, and mana DOP sir, Praveen sir, oh my God, every frame ante chala discuss chesi, ela undali writing anta chesi, it has been like a wonderful experience altogether. So, yeah, ee movie gaani, ee journey gaani eppudu memorable ga undalani korukuntunanu. So, 5th March, we are coming, and please support us, guys. And final ga, thank you so much, sir, PVR Pictures. ఈ మూవీ పైన మా అందరి మీద ఇంత ట్రస్ట్ పెట్టుకొని యూఆర్ రిలీజింగ్ ఇట్ ఇన్ అ గ్రాండ్ వే. ఐఎమ్ రియల్ థ్యాంక్ఫుల్ టు యూ. థ్యాంక్ యూ సో మచ్. థ్యాంక్స్ టు పివిఆర్ సార్ అండ్ మై బిగ్గెస్ట్ హార్ట్ ఫెల్ థ్యాంక్స్ టు మై డైరెక్టర్ జగందర్ గారు. ఈ ఫిలిం గురించి చెప్పేకి ముందు ఐ జస్ట్ వాంట్ టు టెల్ అబౌట్ దిస్ జర్నీ. సో ఒక ఆడిషన్ కాల్ చూసానండి, ఒక కాస్టింగ్ కాల్ వచ్చింది ఒక వాట్సాప్ గ్రూప్లో. చూసి అప్లై చేస్తామా లేదా లైక్ పెద్ద ఫిల్మా చిన్న ఫిల్మా తెలీదు, ఓకే అప్లై చేస్తామని అప్లై చేశాను. ఐ గాట్ అ కాల్ ఫ్రమ్ వినయ్ గారు. సో వినయ్ గారు ఫస్ట్ కాల్ చేసి, సార్ మీ ప్రొఫైల్ నచ్చింది, రండి కెన్ యూ కమ్ ఫర్ ఆడిషన్ అన్నారు. సో ఆడిషన్ అంటే యూజువలీ ఒక 1 అవర్ 2 అవర్స్ ఉంటుంది కదా. సో ఐ వెంట్ దేర్. ఆడిషన్ 3 డేస్ జరిగిందండి. ఇట్ ఆడిషన్ ఫర్ 1 క్యారెక్టర్ టుక్ 3 డేస్. మామూలు ఆడిషన్ కాదు. సో దే గేవ్ మీ డిఫరెంట్ సీన్స్ ఫిల్మ్ నుంచి అండ్ 3 క్యారెక్టర్స్. అప్పుడు నాకు అర్థమైంది ఒక ఇది కొంచెం టఫ్ వన్ అని. అండ్ బీయింగ్ అ ఫ్రెషర్ లైక్ దీని ముందు ఐ హ్ నాట్ డన్ ఫిల్మ్, సో బీయింగ్ అ ఫ్రెషర్ ఆర్ దిస్ బిగ్, సో బీయింగ్ అ ఫ్రెషర్ నా పైన నమ్మకం పెట్టి హీ సెలెక్టెడ్ మీ. సో ఆఫ్టర్ 3 డేస్ హీ గేమ్ టు మీ అండ్ సైడ్, ఓకే నితిన్ యూఆర్ సెలెక్టెడ్. సో ఐ వాజ్ లైక్ ఓకే. తర్వాత స్క్రిప్ట్ ఇచ్చారండి. ఐ రెడ్ ద స్క్రిప్ట్. ఐ టుక్ 2 డేస్ టు రీడ్ ద స్క్రిప్ట్. Very, very high concept given to a fresher, a fresh team coming together to do a big film. Chala, you know, I was nervous. But tarvata, like, when I started spending time with the team, pratyokka vishayamlo we'll ichina details, right? So they used to give details in every scene, right? Every shot has a lot of details. So అది చూసి వీళ్ళు ప్రీ ప్రొడక్షన్ వర్క్ చూడాలండి. స్టోరీ బోర్డ్ చూపించారు. సో ఫ్రమ్ ఫస్ట్ షాట్ టు లాస్ట్ షాట్ ఫుల్ స్టోరీ బోర్డ్ రెడీ ఉండింది. అండ్ షూట్కి వెళ్ళినప్పుడు వాట్ ఎవర్ దే విజువలైజ్డ్ ఇన్ ద స్టోరీ బోర్డ్ అలాగే తీశారు. ఇట్ వాస్ ఎగ్జాక్ట్లీ ఫోటోకాపీ. ఇప్పుడు స్టోరీ బోర్డ్ మీరు పెట్టుకొని
ఫిల్మ్లో సీన్ చూస్తే అలాగే ఉంటుంది, ఇట్ విల్ బి సేమ్ షాట్. సో దట్ వాజ్ బ్రిలియంట్ వర్క్. థ్యాంక్స్ టు స్టోరీ బోర్డ్ ఆర్టిస్ట్ రాజారాం. సో ఇట్ డిడ్ అ గ్రేట్ జాబ్. కమింగ్ టు ది టెక్నికల్ సైడ్ అండి, కెమెరామెన్ ప్రవీణ్ గారు, ఐ డోంట్ నో ఇఫ్ యూ హావ్ నోటీస్డ్ ఇన్ ద ట్రైలర్ అండ్ టీజర్ అండ్ పోస్టర్, యూ విల్ సీ కలర్స్ అండ్ కలర్స్ విల్ టెల్ అ స్టోరీ. అలా ఉంటుందండి, మీరు చూస్తే తెలుస్తుంది. రెడ్ రెడ్ గ్రీన్ అండ్ బ్లూ, దే యూస్ కలర్స్ టు టెల్ స్టోరీ, దే యూస్ లైట్స్ టు టెల్ స్టోరీ, దే యూస్డ్ ఎవ్రీథింగ్ పాసిబుల్ టు టెల్ స్టోరీ. సో దట్ వాస్ గ్రేట్. ప్రవీణ్ డిడ్ అ గ్రేట్ జాబ్ విత్ దట్. ప్రీతి మై కో ఆర్టిస్ట్, వి డిడ్ లాట్ ఆఫ్ రిహర్సల్స్ స్టార్టింగ్లో, యూనో వీ డెంట్ హ్యావ్ దట్ కెమిస్ట్రీ. రిహర్సల్ చేసాము, రిహర్సల్స్ వెంట్ ఫర్ మంత్స్ అండి. వీ హ్యాడ్ లైక్ యూనో 2-3 months ఆఫ్ రిహర్సల్స్, ప్రతి సీన్ రిహర్స్ చేసి, ప్రతి సీన్ స్టోరీ బోర్డ్ చూస్తాం, రిహర్స్ చేస్తాం, అక్కడే షూట్ చేస్తాం, అండ్ విల్ సీ ది అవుట్పుట్ అండ్ దెన్ వీ గో టు ద సెట్. సో ఇట్ వాస్ గ్రేట్. అండ్ ప్రీతి హ్యాస్ బీన్ సో కోఆపరేటివ్. షీఈస్ అన్ ఎక్స్పీరియన్స్ ఆర్టిస్ట్, షీస్ లాట్ ఆఫ్ ఎక్స్పీరియన్స్ బిహైండ్ హర్. సో అండ్ ఐఎమ్ అ ఫ్రెషర్, షీ నెవర్ ట్రీటెడ్ మీ లైక్ అ ఫ్రెషర్. వి బికేమ్ యూనో గ్రేట్ ఫ్రెండ్స్. సో టువర్డ్స్ ద ఎండ్ ఆఫ్ ద ఫిల్మ్ వీ వర్ లైక్ నో హౌ ఆర్ వీ గోన్ టు యూనో లీవ్ దిస్ సెట్. సో దట్స్ హౌ ఇట్ వాస్. ఈవెన్ ద ఎంటైర్ క్రూ, వీ ఆల్ బికేమ్ వెరీ క్లోజ్ ఫ్రెండ్స్. వినయ్ గారు, హిస్ కాంట్రిబ్యూషన్ టు దిస్ ప్రాజెక్ట్ వాస్ గ్రేట్. బ్రిలియంట్ మ్యూజిక్ బై విజయ్ కరోక్లా గారు, మై ఫ్రెండ్ జగన్. సో ఎవ్రీబడి దే కాంట్రిబ్యూటెడ్ అ లాట్ టు దిస్ ప్రాజెక్ట్. అండ్ కమింగ్ టు ద మ్యాన్, యుగంధర్ గారు. సో హీస్ ఫ్రమ్ న్యూయార్క్ ఫిల్మ్ ఇన్స్టిట్యూట్ అండి. సో హిస్ థాట్ ప్రాసెస్ ఉంది కదా, అది మన మామూలి లైక్ యూనో మనం డైలీ చూస్తున్న ఫిల్మ్స్లో ఉండదు. ఇట్స్ లైక్ హాలీవుడ్ లెవెల్. సో హీ ఆల్వేస్ థింక్స్ దట్ లెవెల్. నాకు 3 characters ఇచ్చారు. ఐ జస్ట్ హ్యాడ్ యూనో నర్వస్నెస్, నో కాన్ఫిడెన్స్. సో స్టార్టింగ్లో కొంచెం నర్వస్నెస్ ఉండింది. హీ ఎక్స్ప్లెయిన్ మీ ఎవ్రీ సీన్, సో మచ్ డీటెయిల్స్, ఎవ్రీ ఎమోషన్ వాస్ ఎక్స్ప్లెయిన్ టు మీ ఇన్ సచ్ డీటెయిల్స్. మీరు స్క్రిప్ట్ చదివితేనే ఆ ఎమోషన్లో డీటెయిల్స్ ఉండేది, స్క్రిప్ట్లోనే ఉంటుంది. సో అండ్ దెన్ హీ పుష్డ్ మీ టు ట్రాన్స్ఫార్మ్ ఇన్ టు 3 different characters అండి. యూనో వాట్ ఎవర్ హార్డ్ వర్క్ ఐ హ్యావ్ డన్ హియర్, ఐ థింక్ ద క్రెడిట్ షుడ్ యాక్చువల్లీ గో టు హిమ్. లైక్ హీ యూస్ టు పుష్ మీ టు ద జిమ్. లైక్ హీ యూస్ టు కాల్ మీ అండ్ సేస్, ఓకే ఇప్పుడు హౌ మెనీ పుషప్స్ డిడ్ యూ డూ టుడే. దట్ హీ యూస్ టు కాల్ మీ లైక్ ఎవ్రీ డీటెయిల్స్, రైట్? సో హీ జస్ట్ టేక్స్ కేర్ ఆఫ్ ఇట్. సో ఐ వాజ్ లైక్ ఓకే, ఫస్ట్ కొంచెం నర్వస్ ఉండింది, దెన్ ఐ థాట్ ఓకే యాజ్ లాంగ్ అస్ హీ ఈస్ దేర్ ఐ విల్ పర్ఫామ్ అని ఒక కాన్ఫిడెన్స్ వచ్చింది. సో గ్రేట్ ఈస్ గ్రేట్. హీ ఈస్ డెఫినెట్లీ గోయింగ్ టు బి వన్ ఆఫ్ ద బెస్ట్ డైరెక్టర్స్ ఇన్ తెలుగు సినిమా, అట్లీస్ట్ ఇన్ తెలుగు సినిమా, ఇఫ్ నాట్ ప్యాన్ అండి, డెఫినెట్లీ. సో యా అండి, మేము ఒక ఫ్రెష్ టీమ్, విదౌట్ ఎనీ బ్యాక్గ్రౌండ్, విదౌట్ ఎనీ సపోర్ట్, విదౌట్ ఎనీ యూనో బిగ్ ఫైనాన్షియల్ బ్యాక్గ్రౌండ్, యూనో విదౌట్ ఎనీ ఫిల్మ్ బ్యాక్గ్రౌండ్, జస్ట్ అ బంచ్ ఆఫ్ యంగ్స్టర్స్, అ బంచ్ ఆఫ్ ఫ్రెషర్స్ వచ్చి ఒక ఫిల్మ్ చేసాము. వి సా ది అవుట్పుట్, ఐ లైక్ ఇట్, బట్ యూనో విత్ మోస్ట్ సిన్సియారిటీ ఒక ఫిల్మ్ చేసాము. ఐ థింక్ నౌ ఇట్స్ లెఫ్ట్ టు ది ఆడియన్స్, లెట్స్ సీ హౌ ఇట్ గోస్. ఐ విష్ ద ఆడియన్స్ లైక్ ద ఫిల్మ్. సో విదౌట్ బ్యాక్గ్రౌండ్ ఫ్రెషర్స్ వచ్చేటప్పుడు ద బిగ్గెస్ట్ సపోర్ట్ ఇస్ మీడియా. సో ఐ హంబ్లీ రిక్వెస్ట్ ఎవ్రీ మీడియా టు సపోర్ట్ అస్. ఫ్రెష్ ఐడియాస్ రావాలి, ఫ్రెషర్స్ రావాలి, ఫ్రెష్ ఆర్టిస్ట్ రావాలి, ఫ్రెష్ డైరెక్టర్స్ రావాలి. సో ఇఫ్ దట్ హ్యాస్ టు కమ్, మీడియా సపోర్ట్ ఖచ్చితంగా ఉండాలి. సో ఐ రిక్వెస్ట్ ఎవ్రీ వన్ టు సపోర్ట్ అస్. థ్యాంక్స్ అలాట్. హలో అండి, నా పేరు యుగంధర్. సో దిస్ మై ఫస్ట్ మూవీ అండి, అండ్ ఇట్ హ్యాస్ బీన్ ఏ లైక్ లాంగ్ జర్నీ యాక్చువల్లీ. సో ఫస్ట్ లైక్ లాట్ ఆఫ్ పీపుల్ హెల్ప్ మీ, లైక్ చాలామంది సపోర్ట్ చేస్తారు ఈరోజు ఈ పాయింట్కి, ఈ స్టేజ్కి వచ్చేదానికి. సో ఐ వుడ్ టేక్ దిస్ ఆపర్చునిటీ టు థ్యాంక్ దెమ్ యాక్చువల్లీ. సో ఫస్ట్ ఆఫ్ ఆల్ మై వైఫ్ అండి గీతా మిన్సాలా, షీఈస్ ద ప్రొడ్యూసర్ ఆఫ్ దిస్ మూవీ. సో వితౌట్ హర్ దిస్ హోల్ జర్నీ వుడ్ హ్యావ్ నాట్ బీన్ పాసిబుల్. నెక్స్ట్ మన లైక్ మీ బీయింగ్ ఏ ఫ్రెషర్, ఎవ్రీథింగ్ వాస్ న్యూ అనమాట. ఇక్కడ వచ్చాక అంత కొత్తగా ఉన్నింది. సో ఆ టీమ్ అంతా అసెంబుల్ చేసి ఐ స్పెండ్ లైక్ ఒక 6 months స్పెండ్ చేసి ఫిల్మ్ స్కూల్స్కి వెళ్ళి అక్కడ టెక్నీషియన్స్ తీసుకొచ్చి యాక్టర్స్ని ఆడిషన్ చేసి ఇవన్నీ ఒక ప్రాసెస్ చేసి దెన్ అగైన్ షూట్ చేసాం. ఈ ప్రాసెస్లో ఐ వుడ్ లైక్ టు థ్యాంక్ లైక్ 3 people మెయిన్లీ అండి. వన్ ఈస్ వినయ్, హూ ఈస్ అవర్ ప్రొడక్షన్ ఎగ్జిక్యూటివ్. అనదర్ ఈస్ మా కెమెరామ్యాన్ ప్రవీణ్ కే బంగారి. అనదర్ ఈస్ మా మ్యూజిక్ డైరెక్టర్ విజయ్ కురాకులో.
వీళ్ళు ముగ్గురు ఒక త్రీ పిల్లర్ పిల్లర్స్ లాగా ఉన్నారు నాకు త్రూ అవుట్ ద జర్నీ. ఈవెన్ టుడే అంటే వాళ్ళ టాస్క్ అంతా అయిపోయాయి కానీ ఇప్పుడు కూడా ప్రమోషన్ కూడా ఏదైనా కావాలి నాకు ఇది కావాలి ఇది కావాలంటే ఈవెన్ టుడే దే ఆర్ స్టిల్ సపోర్టింగ్ అండ్ హెల్పింగ్ అండి. సో నెక్స్ట్ ఐ వుడ్ లైక్ టు థ్యాంక్ ప్రసాద్ ల్యాబ్స్ అండి. సో మూవీ అంతా షూట్ అయిపోయింది సో పోస్ట్ ప్రొడక్షన్కి వచ్చింది లైక్ ట్రిపుల్ యాక్షన్ అండ్ ఆల్ ఇట్ ఇన్వాల్వ్డ్ సమ్ విఎఫ్ఎక్స్. ఈవెన్ దో లైక్ ఓల్డ్ స్కూల్ కెమెరా టెక్నిక్స్ వాడి మేము అన్నీ చేసాము, చేసినా కూడా కొంచెం స్టిచ్చింగ్స్ అయ్యి అన్ని వర్క్స్ ఉన్నాయి. సో దేర్ వాస్ లైక్ అరౌండ్ 20 to 25 మధ్యలో ఉండిందండి టచ్అప్స్ అన్ని వర్క్స్ అంతా. సో ప్రసాద్ ల్యాబ్స్ దే ఆర్ వెరీ హెల్ప్ఫుల్ ఇన్ గెటింగ్ ద థింగ్స్ డన్ అండ్ ఎవ్రీథింగ్ అండి. దెన్ కమింగ్ టు ఆర్టిస్ట్ అండ్ ఎవ్రీ వన్ లైక్ దే గేవ్ దర్ బెస్ట్ అండ్ ఎస్పెషలీ నితిన్ అండ్ ప్రీతి దే వర్ లైక్ అమేజింగ్ అని. సో మోర్ దాన్ యాక్టింగ్ అంటే లైక్ ఐ వాంటెడ్ దెమ్ టు ఫీల్ ద క్యారెక్టర్. సో మామూలుగా ఏం జరుగుతుందంటే మామూలుగా సెట్లోకి వచ్చి సెట్లో అప్పుడే రిహార్సల్ చేసి అప్పుడే జరుగుతుంది. సో నేనేంటంటే సెట్లోకి వచ్చిన తర్వాత స్పెండ్ ద టైమ్ ఓన్లీ ఫర్ టెక్నికల్ థింగ్స్, యాక్టింగ్ నేర్చుకుందాం అక్కడ డైలాగ్ నేర్చుకుందాం అంటే అక్కడ వద్దని చెప్పేసి. సో ద రిహార్సల్ ఫర్ మంత్స్ టుగెదర్ అండ్ దే వర్ వెరీ సపోర్టివ్ యాక్చువల్లీ నితిన్ అండ్ ప్రీతి. థ్యాంక్ యూ ఫర్ దిస్. అండ్ ఫైనల్గా ఈ పాయింట్కి వచ్చిన తర్వాత లైక్ ఐ వాస్ వెరీ కన్ఫ్యూజ్డ్ లైక్ రిలీజ్ ఎట్లా చేద్దాము, ఏం చేద్దాము, ఎట్లా వెళ్తే మనము లైక్ ఈ మూవీని ఎట్లా జనాల్లోకి తీసుకెళ్ళాలి ఇప్పుడు. సో అది మూవీ వర్క్ చేసేసాం అయిపోయింది. సో ఇక్కడ నుండి ఏంటంటే మూవీ చేసిన దానికన్నా డబుల్ ది అప్హిల్ టాస్క్ లాగా అనిపించింది నాకు. దేర్ అప్పుడు ఒక లైట్ ఎండ్ ఆఫ్ ది టనల్లో ఒక లైట్ లాగా నాకు పివిఆర్ అండ్ ఉదయ్ గారు కనిపించారు. అండ్ టు బి హానెస్ట్ అండి లైక్ మోర్ దాన్ ఎనీథింగ్ దర్ గైడెన్స్ వాస్ లైక్ ఎక్సలెంట్. లైక్ ఐ వాస్ వెరీ వెరీ కన్ఫ్యూజ్డ్ ఆ పాయింట్లో అసలు ఎట్లా పోతే అంటే లైక్ ఐ గాట్ టీజర్ రిలీజ్ చేసినప్పుడు అంతా నాకు కొన్ని కాల్స్ వచ్చాయి బట్ ఐ వాస్ వెరీ కన్ఫ్యూజ్డ్ ఎట్లా పోతే ఏంది ఏం చేస్తే కరెక్ట్ అనేసి. బట్ హిస్ గైడెన్స్ వాస్ వెరీ అమేజింగ్ యాక్చువల్గా అండ్ ఐ హోల్ హార్టెడ్లీ థ్యాంక్ యూ వెరీ మచ్ సార్ ఫర్ దట్. మీడియా ఆల్సో అండి లైక్ టీజర్ వచ్చినప్పుడు నుండి యువర్ ఆల్ గైస్ యూర్ సపోర్టింగ్ అస్ వెరీ మచ్ అండి. ప్లీజ్ సపోర్ట్ మార్చ్ 5th ఇస్ గోయింగ్ టు బి రిలీజ్డ్ త్రూ పీవీఆర్. సో మనము ఆల్ ఓవర్ ఇండియాలో ఆంధ్ర తెలంగాణ బెంగళూరు చెన్నైలో రిలీజ్ చేస్తున్నాం. అదర్ దాన్ దట్ ఓవర్సీస్ కూడా యూఎస్ఏ ఆస్ట్రేలియా రిలీజ్ చేస్తున్నామండి. సో వి నీడ్ ఆల్ యువర్ సపోర్ట్ అండి. థ్యాంక్ యూ సో మచ్. ముందుగా మీడియా మిత్రులందరికీ నా ధన్యవాదాలు. నా పేరు ఉదయ్ కుమార్, పీవీఆర్ పిక్చర్స్ మేనేజర్, టోటల్ సౌట్ మొత్తం చూస్తుంటాను. ఫస్ట్ ఈ సినిమా గురించి చెప్పాలంటే యుగంధర్ ముని ఆయన నన్ను కలిసినప్పుడు ఫస్ట్ చెప్పాను, సార్ ఈ మూవీస్ చిన్న మూవీస్ ఇవన్నీ వేస్ట్ అండి, మీరు నన్ను ఇరిటేట్ చేయకండి అని స్మాల్గా నవ్వుకుంటూ వెళ్ళిపోయారు. మళ్ళా 1 వీక్ తర్వాత మళ్ళీ నాకు ఫోన్ చేశారు, సార్ మీరు మళ్ళీ ఒకసారి కలుద్దామండి అని. సరే రండి అని చెప్పిన తర్వాత వచ్చారు. వచ్చిన తర్వాత నేను చెప్పాను అక్కడ ఉన్న కష్టాలు ఏంటి, ఉన్న ప్రాబ్లమ్స్ అన్నీ వివరంగా చెప్పాను ఆయనకి. సార్ మొత్తం ట్రైలర్ అది ఒకసారి చూపించండి మొత్తం అంతా అని చూశాను. ట్రైలర్ బాగుంది, హీరో హీరోయిన్లు కొత్త వాళ్ళు, డైరెక్టర్ కొత్త, ఇప్పుడు ఇన్ని సినిమాలు వస్తున్నాయి, ఇన్ని సినిమాలు మీరు ఏం చేస్తారు బాబు అంటే, సార్ నేనైతే హానెస్ట్గా సినిమా తీశాను, నాకు వేరే కాంట్రవర్సీలు వద్దు, ఏమీ వద్దు, నేను సినిమా రిలీజ్ చేయాలి, ఎలా చేయాలో చెప్పండి అని. సరే అండి ఇలా చేయండి అని చెప్పంటే ఆయన, సరే అండి నేను ఒక 10 డేస్ 15 డేస్ ఆగో మిమ్మల్ని కలుస్తానండి అని. సరే అండి వచ్చారు, ట్రైలరు అన్నీ చూపించారు, పోస్టర్ చూపించారు. కొత్త హీరోతో ఇంత ప్రయోగం చేసావు, ఇన్ని చేసావు, నీకు ఎక్కడి నుంచి వచ్చింది డబ్బు, ఎక్కడి నుంచి వచ్చాను అడిగాను డైరెక్ట్గా. అయితే యూఎస్ నుంచి వచ్చానండి, నాకు సినిమా అంటే పిచ్చ, సినిమా నేను సినిమా సినిమాగా తీశానండి, వేరేలాగా తీయలేదు, మీరు ఒకసారి చూసినా నేను సినిమా జీవిస్తాను. చాలామంది చూశారండి అని, సినిమా చూడండి, ట్రైలర్ చూశాను నాకు నచ్చింది, హీరో కూడా బాగా యాక్ట్ చేశాడు, హీరోయిన్ కూడా బాగా చేసింది, మొత్తం ఎవరు బాబు దీనికి ప్రొడ్యూసర్ అండి, మేమే ప్రొడ్యూసర్ అండి, నేనే డైరెక్టర్ అండి, ఇది మొత్తం 2 రోజులు నువ్వే చేసేసావు బాబు, ఇక ఫైనల్గా 5th రిలీజ్ చేద్దామని చెప్పి డిసైడ్ అయ్యామండి. సినిమాని పాపం స్టార్ట్ చేసినప్పుడు ఫస్ట్ ఏమన్నా మామూలుగా అనిపించింది, ఆ తర్వాత తర్వాత రోజు రోజుకి సినిమాకి మీకు తెలుస్తుంది కూడా, రోజు రోజుకి బజ్ పెరుగుతూనే ఉంది, సినిమా కొత్త రకం ట్రెండ్ సృష్టిస్తుంది అనుకున్నాను. ఎందుకంటే మేము ఈ మధ్య ఒక జస్ అని ఒక సినిమా చేసాం, అది కూడా అనుకోకుండానే ఇంత పెద్ద హిట్ చేశారు, ప్లస్ అది మీడియా మిట్ల సహకారంతోనే. ఇది కూడా మీరు బాగా వాళ్ళని పుష్ చేసి కొంచెం మంచి సక్సెస్ తెస్తే, నేను సినిమా రిలీజ్ చేసే బాధ్యత పెట్టుకున్నా కూడా అది మీ చేతుల్లోనే ఉంటుంది, మీరు చాలా బాగా ఆ సినిమాని ప్రమోట్ చేస్తే ఆయన కష్టానికి ఫలితం వస్తుందని అనుకుంటున్నాను నేను. ఓకే సార్, థ్యాంక్ యూ. నథింగ్ టు టాక్ మచ్ అబౌట్ అండి. మా హీరో యుగంధర్ ముని గారు ఫ్రమ్ బిగినింగ్ ఆఫ్ ద మూవీ అతనికి ఏం కావాలి, హీ నోస్ ఎవ్రీథింగ్ వెరీ క్లియర్గా, ఈజ్ వెరీ వెల్ ప్లాన్డ్, అన్ని విషయాలు హీ హాజ్ ఎక్స్ట్రాక్టెడ్ ఫ్రమ్ మీ అండి. మ్యూజికల్గా ఈ మూవీ సంథింగ్ స్పెషల్ అండి, ఎందుకంటే సాంగ్స్ చాలా బాగా వచ్చాయి, మంచి స్పందన, వీఆర్ గెటింగ్ వెరీ గుడ్
response for songs and background score chaala baa vachindi and hope this movie will definitely be a big hit. I wish all our team March 5th will be a very successful day andi. Thank you very much Yugender garu, cameraman Praveen Bangari garu chaala manchi work chesaru. I congratulate my hero Preeti garu and hero Nidhin Prasanna and lots of thanks to PVR garu. సినిమా గురించి అయితే అందరు చెప్పారు కాబట్టి చెప్పడానికి ఏం లేదు. సో స్పెషల్గా థ్యాంక్ యూ ఉదయ్ గారు ఫర్ రిలీజింగ్ అవర్ ఫిలిం అండ్ మా టీం అందరికీ థ్యాంక్ యూ చెప్తున్నాను. థ్యాంక్ యూ అండి. ముఖ్యంగా నాకు ఈ అవకాశం రావడానికి కారణం ఫస్ట్ వినయ్ గారు అని చెప్పాలండి. ఆ తర్వాత నన్ను నమ్మి ఇంత గొప్ప అవకాశాన్ని నాకు యుగంధర్ ముని గారు ఇచ్చారు. అసలు యుగంధర్ సార్ గురించి చెప్పాలంటే ప్రతి ఒక్క డిపార్ట్మెంట్ మీద కంప్లీట్ 100% దాని మీద పట్టు ఉందండి. ఆ విధంగానే నాతో చక్కగా ఎడిటింగ్ చేయించుకున్నారు. నాకు చాలా చాలా ఈ సినిమాకి చేయడం అనేది ఒక గొప్ప అదృష్టంగా భావిస్తున్నాను. థ్యాంక్ యూ. ఇంత గొప్ప పిక్చర్ని పీవీఆర్ సంస్థ వారు రిలీజ్ చేయడం ఇంకా హ్యాపీగా ఉందండి. మా ఛానల్ను సబ్స్క్రైబ్ చేసుకుంటారుగా, గంట కొట్టడం మాత్రం మర్చిపోవద్దు. హలో గైస్, దిస్ ఇస్ వినయ్ కుయ్యా. హాయ్, నేను మీ సోనాక్షి వర్మ. హాయ్, దిస్ ఇస్ అవంతిక. దిస్ ఇస్ డే స్టార్ గోపాల్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు టాప్ తెలుగు టీవీ.